মোবাইল স্থানের চিঠি কুয়ু আসলা আিঠি কমিটি লেখা হয়েছে কিন্তু দর্শক বন্ধু মোবাইলটি তো চিঠির স্থান নেপার না চিঠি আমি নিজ অন্তরর কথা লেখিপার মোবাইল তো এমিতি আজ আধুনিক যুগের নিহতি দরকারি কিন্তু চিঠি আোবাইল এ দুইকু যদি গোটিয়ে নিকি রখিব তাহলে চিঠিটি নিজর হৃদয় ছুঁলা ভিড় বার্তাটি মাবনার তাহলে দর্শকবন্ধু চালু আজ চিঠি যে লেখাটি লিখি তা তাহলে চিঠি দর্শকবন্ধু আপনার মনে প্রশ্ন উঠুথ চিঠি চিঠি ভিতরে কণি কিন্তু দর্শকবন্ধু এই লেখাটি ପ୍ରତ୍ୟେକ ମାଆ ତାଙ୍କ ନିଜ ପୁଅମାନଙ୍କୁ ଡେଡ଼ିକେଟ୍ କରିବେ ବୋଲି ମୋର ଆଶା ଆଉ ବିଶ୍ୱାସ ଦର୍ଶକ ବନ୍ଧୁ ଆଜିର ଆଧୁନିକ ଯୁଗରେ ଆମେ ପିଲାମାନଙ୍କ ପାଇଁ ସବୁ କିଛି ତ ଯୋଗାଡ଼ି କରି ରଖିଥାଉଛେ ବା ସୀମିତ ରୋଜଗାରରେ ମଧ୍ୟ ଆମେ ତା ପାଇଁ ସବୁ କିଛି ଯୋଗାଡ଼ିବାରେ ପାରଙ୍ଗମ ବାପା ମା ଅଟୁ তা সহিত সহিত পিলাকু আমি কিছি এমিতি বার্তা মধ্য নিহতি আবশ্যক মতরে কোন সেই বার্তাটি গটে মা তা পুয় প্রতি কোণ সেই বার্তাটি এই চিঠি মাধ্যম। মু আজ আপন মানুষ শুনেবি সেই বার্তাটি এইভাবে তাহলে চলুন জমা স্কিপ করবিনি। আর শেষ যাই নিহতি ভাবে দেখবেলা ডেডিকেট করবে বলি তাল বিশ্বাস তাহলে চালু চিঠি গোটি মা অন্তরাত্মার কথা চিঠি ধনমর স্নেহ নেব আজ তোর অতম জন্মদিবসরে এ চিঠিটি পড়ি তো নিশ্চয় আশ্চর্যবি হবু ভাব আমি তো গোটিয়ে ঘরে রে মা এসব কারি থে তাহলে এই চিঠি কী ହେଲେ ପୁଅ ଭାରତୀୟ ପରମ୍ପରାର ରକ୍ଷଣଶୀଳ ମାନସିକତା ପୋଷଣ କରୁଥିବା ସାଧା ସିଧା ମାଟିଏ ମୁଁ ଯେଉଁ ସବୁ କଥା ମୁଁ ଆଜି ତୋତେ କହିବାକୁ ଚାହୁଁଛି ତାହା ତୋତେ ସିଧାସଳଖ କହିଦେଇଥିଲେ ତୁ ଆଉ ମୁଁ ଉଭୟ ବୋଧେ ଅପ୍ରସ୍ତୁତ ହୋଇଯାଇଥାନ୍ତେ ବାବା ତୁ ଆଜି ବଡ଼ ହୋଇଛୁ କିଶୋରର ଶେଷ ପାହାଚ ଅତିକ୍ରମ କରି ଯୌବନର ପ୍ରଥମ ପାହାଚରେ ପାଦ ଦେଇଛୁ কিন্তু আজি বি মনে পঢ়ি যাওঁ সেই স্মৰণীয় মুহূৰ্ত আজি মই উঠিছে পুল গীত ততে প্ৰথম কৰি কলৰে ধৰিবাৰ সেই স্বৰ্গীয় অনুভৱক স্মৰণ কৰি অসহ্য গৰ্ৱ বেদনা সহি ততে জন্ম কলপেৰে তৰ কুঁ কুঁ কান্দ শুনি মই যে দিব্য অনুভূতি লাভ কৰি শব্দৰে বৰ্ণনা কৰি পাৰিবি নাহি ଶାରୀରିକ ଯନ୍ତ୍ରଣାରେ ଥରି ଉଠି ଆଖିରୁ ଧାରଧାର ଲୁହ ବୋହି ତୋର ସେହି ନିଷ୍କାପ ମୁହଁଟିକୁ ଚାହିଁ ମୋର ଅନ୍ତର ଆନନ୍ଦରେ ବିହଳିତ ହୋଇ ଉଠୁଥିଲା ତେବେ ଆଜି ସେଦିନ ଆଉ ନାହିଁ ପୁଅରେ ବୟସର ସନ୍ଦିକ୍ଷଣରେ ତୁ ବର୍ତ୍ତମାନ ପାଦ ଦେଇଛୁ ତାହା ଜୀବନର ସବୁଠାରୁ ମୂଲ୍ୟବାନ ଆଉ ଗୁରୁତ୍ୱପୂର୍ଣ୍ଣ ସମୟ ଏହି ସମୟରେ ନିଆଯାଇଥିବା ନିର୍ଣ୍ଣୟଗୁଡ଼ିକ ଉପରେ ତୋ ଜୀବନର ବା ତୋର ভৱিষ্যত নিৰ্ভৰ কৰে হাতে মা চেণ্ডে চালিবাৰ এই বয়সৰে তোৰ চঞ্চল মনটি কাবু কৰ তাই হৈ যাব কাঠিকৰ পাঠ তে গোটেই কথা মনে ৰখিব ৰাস্তা অতি সহজ আৰু আকৰ্ষণীয় মনে হেৰিব ঠিক ৰাস্তা মনেহুৱে কষ্টকৰ সেইসাথি মানৰ প্ৰৰচনা ତୋର ଅସ୍ଥିର ମସ୍ତିଷ୍କକୁ ଆହୁରି ଆଶଙ୍କା କରାଇବ ସେହି ସାଙ୍ଗସାଥିମାନେ ବି ତୋ ବୟସର ତାଙ୍କର ବା ବୁଦ୍ଧି କେତେ ଏହି ସମୟରେ ଗୋଡ଼ ଖସିଯିବାର ସମ୍ଭାବନା ପ୍ରାୟ ବେଶୀ ଭୁଲ କଥା ଗୁଡ଼ିକ ତୋତେ ଠିକ୍ ଭଳି ଲାଗିବ ଜୀବନକୁ ରୋମାଞ୍ଚକର ଭାବେ ଉପଭୋଗ କରିବାର ଇଚ୍ଛା ଥରେ ଗୁଟକା ସିଗାରେଟ୍ ମାଦକ ଦ୍ରବ୍ୟ ବା ନାରୀ କବଳରେ ପଡ଼ିଗଲେ ସେଥିରୁ ମୁକୁଳିବା ମଧ୍ୟ ଅସମ୍ଭବ ହୋଇପଡ଼ିବ ଏହି ଦ୍ରବ୍ୟ ଗୁଡ଼ିକର ଗୁଣ ଏପରି ଯେ ଥରେ ମନୁଷ୍ୟକୁ ଅଭ୍ୟସ୍ତ ହୋଇଗଲେ ନିଜର ଧନ ଜୀବନ ଓ ଯୌବନକୁ ତିଳତିଳ କରି ମାରି ଚାଲିବ ତେଣୁ ପାରୁ ପର୍ଯ୍ୟନ୍ତ ଏସବୁକୁ ଦୂରେଇ ରଖିବୁ ଠିକ୍ ଏହି ସମୟରେ ବିପରୀତ ଲିଙ୍ଗ ପ୍ରତି ଆକର୍ଷଣ ବେଶ୍ ବଡ଼ ତୀବ୍ର ଏହା ସୃଷ୍ଟିର ସ୍ୱାଭାବିକ ନିୟମ କିନ୍ତୁ ଏହି ଆକର୍ଷଣ ଯେତେବେଳେ ଦୁର୍ବଳତାର ରୂପ ନିଏ ଯୌବନ ହୁଏ ବାଟ ବଣା ଉଚିତ ଆଉ ଅନୁଚିତର ପାର୍ଥକ୍ୟ ବୁଝିପାରେ ନା ମାତ୍ର ଉଚିତ ସମୟରେ ଉଚିତ କର୍ମ କରିବା ହେଉଛି ବୁଦ୍ଧିମତାର ପରିଚୟ ନିଜର ଚରିତ୍ର ସ୍ୱାସ୍ଥ୍ୟ ଶିକ୍ଷା ଏହି ତିନୋଟି ହେଉଛି ତୋର ଗୁରୁତ୍ୱ ଏହି ତିନୋଟି ବ୍ୟତୀତ ଅନ୍ୟ ଆଡ଼େ ଧ୍ୟାନ ଗଲେ ବର୍ତ୍ତମାନ ତୋର ଭବିଷ୍ୟତ ମଧ୍ୟ ଅନ୍ଧକାର ହୋଇଯିବ ମନେ ରଖିବୁ ଧନ ନାରୀ ଶକ୍ତିର ଅନ୍ୟ ଏକ ସ୍ୱରୂପ ଏହି ଶକ୍ତିକୁ ସମ୍ମାନ ଆଉ ସୁରକ୍ଷା ପ୍ରଦାନ କରିବା ହେଉଛି ପ୍ରତ୍ୟେକ ପୁରୁଷର କର୍ତ୍ତବ୍ୟ ଯେଉଁମାନେ ନାରୀ ପ୍ରତି ହିଂସ୍ର ଓ ଅଶ୍ୀଳ ଆଚରଣ କରନ୍ତି ସେମାନେ ସମସ୍ତେ ନପୁଂସକ ବର୍ତ୍ତମାନ ସମୟର ଆବଶ୍ୟକତା ଅନୁଯାୟୀ ମୋତେ ତୋ ହାତରେ ଧରାଇବାକୁ ପଡ଼ିଲା ମଟର ସାଇକେଲ ବା ଦୁଇ ଚକିଆ ଯାନଟିଏ ବା ମୋବାଇଲଟିଏ ଜାଣି ରଖ ଏହି ଦୁଇଟି ଜିନିଷର ସଦ୍ବ୍ୟବହାର ନ ଜାଣିଲେ ଜୀବନ ହେବ ରସା ତଳ ଗାମୀ দুইচকিটি ধৰি তু যে ঘৰু বাহি যাওঁ তো ঘৰক নফেৰীয়া পৰ্যন্ত কিপৰি এক অজনা আশংকাৰে মন ধি হে থাকে তো কৈ সময়ত নপঞ্জিলে অস্থি মন নে মোৰ ঘৰক বাহুক হেও থাকে মনমধৰ ঈশ্বৰক স্মৰণ বিভু মই ছুটি ভালৰে থওঁ সেইপাই দুইচকীয়া যান ধৰি তৰি বয়সৰ পিলা যেতিয়া ৰাস্তা উপেৰে বেপাৰুৱা ঢংগৰে যাওয়ার দেখে ভয়রে মো আখি মুদি হয়ে যায় প্রভু হাত যোড়ি প্রার্থনা করে প্রভু পিলাটি ভালরে ভালোরে ঘরে পৌঁছি যাও মাটি ম মো ভি তা পুয়ার অপেক্ষার মধ্য নিশ্চয় থাক আোবাইল কথা মুবি তু বাহার লাগে তোর খবর টিকি জাঁয়া পাই দিয়ে এই জিনিসটি মোপাই পালটি যাই মুন্ড বথার কারণ ଏହି ମାରାତ୍ମକ ଦ୍ରବ୍ୟଟିରେ ଯେଉଁ ପ୍ରକାର ନଗ୍ନ ଓ ହିଂସ୍ର ଛବିମାନ ପ୍ରସାରିତ ହେଉଛି ବୟସ୍କ ମନଟି ବିଚଳିତ ହେବା ସ୍ୱାଭାବିକ ହେଲେ ଏହି ଦୁଇଟି ଦ୍ରବ୍ୟ ବ୍ୟବହାର କଲାବେଳେ ମନେ ରଖିବୁ ଯେ ଏହା ଆମ ଜୀବନ ଓ କାର୍ଯ୍ୟପ୍ରଣାଳୀକୁ ସହଜ ଓ ସକାରାତ୍ମକ ମଡ଼ ଦେବା ପାଇଁ ଉଦ୍ଦିଷ୍ଟ କିନ୍ତୁ ଏହାର ଅପବ୍ୟବହାର ସୁନ୍ଦର ଜୀବନଟିକୁ ଅଭିଶାପରେ ପରିଣତ କରିଦେବ ଆଖି ଖୋଲା ରଖ ବା ଦେଖ୍ ତ ଚାରିପଟେ ଅସଂଖ୍ୟ ପ୍ରଲୋଭନ ପଥରୁ ବିଚ୍ୟୁତ କରିବା ପାଇଁ କଳୁଷିତ ସମାଜ ଅନେକ ମହାକାଳ ଫଳର ଲୋଭନୀୟ ବିପଣୀ ଖୋଲି ବସିଛି ହେଲେ ଏଥିରେ କେବେ ବି ପ୍ରଲୋଭିତ ହେବୁନି ବୋଲି ମୋର ବିଶ୍ୱାସ ମନେ ରଖେ ପୃଥିବୀ ହେଉଛି କର୍ମବୀର ମାନଙ୍କର ତେବେ ସତ୍କର୍ମ କରି ସମାଜରେ ମଣିଷ ପରି ମଣିଷଟିଏ ହେଲେ ଜୀବନରେ ଭରି ରହିଛି ଜୀବନର ସ୍ୱାର୍ଥ କଥା অথা পশুটিয়ে মধ্য জন্ম নিহাৰ গ্ৰহণ কৰে বংশ বিস্তাৰ কৰে আৰু মৃত্যু লাভ কৰে তো এপৰি কলে তৰ আৰু পশুধৰে কিছুবি ভেদভাৱ ৰ মোৰ ভাৱনা মই কথাটি মনৰে গণ্ঠি পকাই ৰখনৰ জীৱনৰে গণা নুহে যা মৃত্যুৰে সৰে প্ৰকৃত জীৱন সেই যিয়ে যাৰ মৃত্যু পৰেবি অন্তি বা তাক সমস্তে মনে ৰখা শেষৰে কেৱল এতিকি কয়ি ততে যেনত দিয়া যায় তাৰ মৰ্যাদা ৰখিব স্বাধীনতা সৈতে দায়িত্ব অংগী ভাৱে জড়িত সেই দায়িত্বৰ অহৰি গলে স্বাধীনতা স্বেচ্ছাচাৰিতাৰে পাৰণত হৈ যাব তু চেলফিছ হৈ যাবু জীৱনৰ প্ৰত্যেক মুহূৰ্তৰ ঈশ্বৰ ততে সহায়ক হ'ব যদি তু নিৰ্ম ঠাকুৰ প্ৰে কৰুবু ততে সৎস সৎজ্ঞান সৎবৃদ্ধি প্ৰাপ্তি হে ତୋର ଅଠରତମ ଜନ୍ମଦିବସରେ ଅନେକ ଅନେକ ଶୁଭେଚ୍ଛା ଯେତେବେଳେ ମନ ଭାବାକ୍ରାନ୍ତ ବା ଭାରକ୍ରାନ୍ତ ହୋଇଯିବ ତାହେଲେ ଭଗବତ ଗୀତା ପଢ଼ିବୁ ସାଙ୍ଗେ ସାଙ୍ଗେ ତାର ପ୍ରତିଫଳ ମିଳିବା ସବୁବେଳେ ଭଗବାନଙ୍କୁ ସାଙ୍ଗରେ ଧରି ଚାଲିବୁ ମୋ ଆଦିରେ ଓ ମୋ ଅନ୍ତରେ ବି ଏହି ବାକ୍ୟଗୁଡ଼ିକୁ ଶ୍ରବଣ କରି ତୁ ଆଗକୁ ଆଗକୁ ଯିବୁ ବୋଲି ମୋର ଆଶା ବିଶ୍ୱାସ ଏହା କେବଳ ଚିଠି ନୁହେଁ ଏହା ଗୋଟିଏ ମା'ର অন্তৰৰ আত্মাৰ কথা বা অন্তৰাত্মাৰ কথা ইতি ত মা সমাপ্তশকবন্ধু ধন্যবাদ দৰ্শক বন্ধু এয়া কেৱল চিঠি নুহে প্ৰত্যেক পুমানৰ এই গোটেই বাৰ্তা বা অন্তৰৰ কথা মই ভাবুচি এই মোৰ চিঠিটি আপোনাৰ দুই থৰ পঢ়ো আশক বন্ধু মতে আম ছু কোডে বৰ্ষৰ মাইণ্ডৰে বহুত কিছু পৰিৱৰ্তন হৈ যায় বুলি মোৰ মত কিন্তু সেইয সতৰৰু কোডিয়ে বৰ্ষ ভিতৰত সেই বয়সটাই পিলে আকট কৰিব নিহি জৰুৰী কাৰণ সেই বয়সৰে সেনে ভুল ঠিক প্ৰায় জা পাৰি নাই যা দেখা তাহ শিখ তাহে আমি মা মানে সমস্তে সজাগ হ'বা নিজ পিলা মানুহ প্রথম প্রথমে আমি যে পিলা মানুষ হস্টেলরে বা বাহারে রাখু আমি তেমন মু ভাবুছি এইসব এই মর বার্তাটি আপন মানে আপন মান পিল ডেডিকেট করতো আদি মানে কিছু লেখার ভুল থাকে তাহলে আপন মানে মতো মো কমেন্ট বকসে যাই নিশ্চয় জণা তু তাহলে দর্শক বন্ধু অধিক কিছু মানে এই চিঠিটি পড়া পরে জাঁপারে যে এই চিঠি রাধুর্্য বা মহত্ব কেত আর্শকবন্ধু ফেসবুক ইনস্টার মতো ফলো করে পে আদি মোটর চ্যানেলটি বা মো লেখাটি যদি আপনার ভালো লাগু তাহলে প্লিজ লাইক সেয়ার সবসক্রাইব করা জমা ভুলবেও আপন আপন মান ফ্রেড মান সহ সেয়ার বি করুন দর্শকবন্ধু মু আপনার সুন্দর কবিতা গল্প কিংবা যেকোন গোটে স্মৃতি বা অনুভূতি